कृष्ण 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 हरे हरे, हरे राम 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 हरे कृष्ण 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 हरे हरे, हरे राम राम हरे कृष्ण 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 हरे राम राम हरे हरे कृष्ण अंदरिकी। సో ఈరోజు భక్తి సదాచార క్లాస్ కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున మీ అందరికీ కూడా స్వాగతం తెలియజేస్తూ ఉన్నాము. సో ఈ భక్తి సదాచార్ అనేటువంటి ఈ క్లాసులలో మనము గత వారము షడ్ గోస్వాములు అయినటువంటి ఆ గోస్వాములలో రూప గోస్వామి వారి గురించి కొంత మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేసినటువంటి అంశము. సో ఆ షడ్ గోస్వాములు బృందావనంలో ఉన్నటువంటి ఈ షడ్ గోస్వాములు 6 గోస్వాములలో మనము సనాతన గోస్వామి వారి గురించి ఈరోజు తెలుసుకోవడం. ఇంతకుముందు క్లాసులో రూప గోస్వాముల వారిని గురించి కొంత మనము తెలుసుకోవడానికి ప్రయత్నం చేశాము. సో ఈరోజు ఆ సనాతన గోస్వాముల వారైనటువంటి వారి గురించినటువంటి అంశాన్ని మనము ఈరోజు తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. సో ముందుగా క్లాస్ ప్రారంభించే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. हे कृष्णा करुणा सिंधु दीन बंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण. సో ఈరోజు మనము సనాతన గోస్వామి వారి గురించి కొన్ని అంశాలను మనము తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. ఎందుకంటే భాగవోత్తములు అయినటువంటి శుద్ధ భక్తులు అయినటువంటి వారి గురించి మనము వినడం వలన మనకి ఏమాత్రం కొద్దిగా వారి యొక్క అనుగ్రహం ద్వారా మనము ఆధ్యాత్మికంగా పురోభివృద్ధి చెందేటువంటి ప్రగతి పదంలో నడిచేటువంటి అవకాశం ఉంటుంది. సో ఇక ఈ సనాతన గోస్వాములు వారి గురించి మనము కొన్ని అంశాలను తెలుసుకునే ముందుగా, అంటే వారి గురించి మనం ఇక్కడ ఉన్నటువంటి వాటిలో శ్రీల ప్రభుపాదుల వారు ఇస్కాన్ గౌడియ వైష్ణవ విధానాలలో ఉన్నటువంటి అంశాల నుండి వారి గురించి కొన్ని అంశాలను తెలుసుకుంటూ ఉన్నాము. శ్రీల ప్రభుపాదుకి జై. సో ముందుగా మనము ఈ ఆధ్యాత్మిక జీవనంలో ప్రగతిని సాధించాలి అంటే మనకి ఒక 3 ముఖ్యమైనటువంటి దశలు ఉంటాయి అని, వేద నియమాలను అనుసరించి ఆ ఆధ్యాత్మిక ప్రగతిలో
మనము అంటే ఉన్నతి సాధించడానికి ఒక 3 స్టెప్స్, 3 దశలు ఉంటాయి అని చెప్తారు. అవే సంబంధ జ్ఞాన, అభిధేయ, అలాగే ప్రయోజన అనేటువంటి ఈ 3 దశలు మనము ఆధ్యాత్మిక ప్రగతిలో ముందుకు వెళ్ళడానికి ఉండేటువంటి అంశాలుగా వేద నియమాలను అనుసరించి తెలుపబడుతున్నటువంటి అంశాలు. సో ఇక్కడ మరి ఈ సంబంధ జ్ఞానము అనేటువంటిది సాధారణంగా ఏంటంటే, అంటే ఈ సంబంధ జ్ఞానం మొదటి దశ అయినటువంటి సంబంధ జ్ఞానం, ఆధ్యాత్మిక విధానంలో మనము పురోభివృద్ధి చెందడానికి మొదటి దశగా ఉన్నటువంటి ఆ సంబంధ జ్ఞానము అనేటువంటిది ఏంటంటే, మనిషి ఆ భగవంతునితో మూల సంబంధాన్ని ఏర్పరచుకోవడం, ఆ భగవంతునికి ఈ జీవుడికి ఉండేటువంటి సంబంధం, టు ఎస్టాబ్లిష్ వన్స్ ఒరిజినల్ రిలేషన్ విత్ ది సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్. అంటే ఆ భగవంతునితో మూల సంబంధాన్ని ఏర్పరచుకునేటువంటి అంశము ఏదైతే ఉందో దానినే సంబంధ జ్ఞానము అని చెప్తూ ఉంటుంటారు. సో ఈ సంబంధ జ్ఞానము, అలాగే రెండవది అభిధేయ జ్ఞానము, అలాగే మూడవది ప్రయోజ జ్ఞానము అని చెప్తూ ఉంటుంటారు. అయితే ఈ సంబంధ జ్ఞానము, అలాగే అభిధేయ, అలాగే ప్రయోజ అనేటువంటి ఈ 3 కూడా, ఈ 3 విధాలుగా ఆధ్యాత్మికంలో వృద్ధి చెందడానికి మనకు ఈ 3 ఆచార్యులు ఉన్నారు అని చెప్తారు. సో అందుకు మనము ఆ గౌడీయ వైష్ణవ గీతాలలో చూసినట్లయితే మనకి ఆ సంబంధాది దేవత ప్రణామము అని ఉంటుంటుంది. అంటే సాధారణంగా మనము ఆ సంబంధాది దేవత ప్రణామము ఈ విధంగా చదువుతూ ఉంటుంటాం. జయతాం సురతౌ పంఘోర్మమ మందమతిర్గతి మత్సర్వ స్వపదాంభోజౌ రాధా మదన మోహనౌ అంటూ మనము సాధారణంగా ఈ సంబంధ, అంటే ఈ ఆధ్యాత్మిక విధానంలో ఉన్నటువంటి సంబంధ జ్ఞానానికి అధిదేవతగా మనకి రాధా మదనమోహనులు ఉన్నారు అని చెప్తారు. అలాగే ఒక ఆచార్యులు, మనకి ఉన్నటువంటి ఆచార్యులు ఈ సనాతన గోస్వాములు ఈ మనకి ఈ సంబంధ జ్ఞాన ఆచార్యులు అని చెప్తారు. సో కాబట్టి వారిని మనము ఈరోజు తలుసుకోవడం ద్వారా ఆ సంబంధ జ్ఞానంతో, అంటే ఈ శ్లోకం యొక్క భావం చూస్తే మనం చెప్తాం ఈ విధంగా: పరమ కరుణామయుడగినటువంటి రాధా మదనమోహనులకు జయము జయము, నేను కుంటివాడును మందమతిని అయినా సరే వారు నాకు మార్గదర్శకులు, వారి పాదపద్మములే నాకు సర్వస్వము అంటూ ఈ సంబంధ దేవా ప్రణామం ఏదైతే ఉందో సంబంధాది దేవ ప్రణామం అని చెప్తూ ఉంటాం ఈ ప్రణామం. సో అయితే ఈ సంబంధాది దేవత దీనికి ఏదైతే ఉందో దానికి మనకి ఆచార్యులుగా సనాతన గోస్వామి వారులు ఉన్నారు అని చెప్తారు. శ్రీల సనాతన గోస్వామి వారు ఈ సంబంధాది ఆచార్యులుగా చెప్పబడినటువంటి వారు. అంటే ఇక్కడ శ్రీ మదనమోహన పాదపద్మాశ్రయాన్ని ఇచ్చేటువంటి కారణంగా శ్రీల సనాతన గోస్వామి మనకి ఆదర్శనీయుడైనటువంటి గురుదేవుడుగా చెప్తూ ఉంటుంటారు. సో కాబట్టి మనకి ఆ భగవంతుడితో సంబంధాన్ని ఏర్పరిచేటువంటి ఆచార్యులు ఎవరైతే ఉన్నారో వారు మనకి ఇక్కడ సనాతన గోస్వాముల వారు అని చెప్తుంటారు. అలాగే మనకి ఈ చైతన్య చరితామృతం ఆల్రెడీ విన్నటువంటి వాళ్ళకు చూసి ఉండొచ్చు. ఆ 1వ అధ్యాయము 47వ శ్లోకంలోని భాష్యంలో శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉంటారు: శ్రీ మదనమోహని పాదపద్మాశ్రయాన్ని ఇచ్చే కారణంగా శ్రీల సనాతన గోస్వామి ఆదర్శనీయుడైనటువంటి గురుదేవుడు. భగవంతునితో గల సంబంధాన్ని విస్మరించిన కారణంగా మనిషి ఆ బృందావనంలో చరించలేకపోయినప్పటికీ సనాతన గోస్వామి వారి యొక్క కృపచేత బృందావనంలో నివసించడానికి, సమస్తమగు ఆధ్యాత్మిక లాభాలను పొందడానికి చక్కని అవకాశాన్ని పొందుతారు అని చెప్తారు. సో కాబట్టి ఆ రాధా మదన్ మోహనులు
మనకి ఆ సంబంధాది దేవతలుగా ఉన్నటువంటి వారు మనకి. అలాగే ఆ ఆ సంబంధమైనటువంటి అంటే ఈ రాధా మదన మోహనులు ఎవరైతే ఉన్నారో వీరు మనకి ఆధ్యాత్మిక గురువు అన్నట్టు. ఆ ఆధ్యాత్మిక గురువు ద్వారా అంటే ఆ భగవంతుడు ఆయనకు మనకి ఆశ్రయాన్ని కలిగించేటువంటి ఆచార్యుల వారు సనాతన గోస్వాముల వారు. అలాగే ఇంకా మనకి అభిధేయ అనేటువంటి అంశం చూసినట్లయితే ఈ అభిధేయాది సారీ ఈ అభిధేయాది అంశం ఏదైతే ఉందో అంటే ఇక్కడ ఈ అభిధేయాది రిఫరెన్స్ టు యాక్టింగ్ అకార్డింగ్ టు ది కాన్స్టిట్యూషనల్ రిలేషన్షిప్. ఏదైతే మనము ఆ భగవంతునితో మనకున్నటువంటి సంబంధం జ్ఞానం ఏదైతే ఉందో ఆ జ్ఞానపరంగా అంటే ఈ సంబంధమైనటువంటి విషయాలు ఏవైతే ఉన్నాయో వాటిని ప్రాక్టికల్ గా అనుసరించడమే ఈ అభిధేయ జ్ఞానము అని చెప్తుంటారు. అంటే ఇక్కడ ఆ సహజ సంబంధాన్ని అనుసరించి మనం ప్రవర్తించేటువంటి విధానం ఏదైతే ఉందో అది అభిధేయాన్ని సూచిస్తుంది అని తెలియచేస్తుంటారు ఆచార్యులు. సో అలాగే మరి ఇక్కడ ఈ అభిధేయాది దేవ ప్రణామంలో మనము ఇక్కడ గోవింద్ దేవుల వారికి మనం చెప్తాం. శ్రీ రాధా గోవింద దేవుజీ ఎవరైతే ఉన్నారో వారు మనకి ఈ అంటే ఈ అభిధేయ స్టెప్ ఏదైతే ఉందో మనము అంటే ఆ సంబంధాది జ్ఞానాన్ని అనుసరించేటువంటి విధానము ఏదైతే ఉందో అది మనకి ఆ అభిధేయ జ్ఞానాన్ని కలగజేస్తుంది. ఆ అభిధేయాన్ని కలగజేసేటువంటి దేవాది దేవుడి యొక్క రూపాల్లో మనకి ఆ గోవిందాజీ అని చెప్తుంటారు. శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉంటారు, శ్రీ గోవింద దేవుడు ఎవరైతే ఉన్నారో అంటే ఈ అభిధేయ దేవతగా ఉన్నటువంటి వారు రెండవ దశలో మనని ఆధ్యాత్మికంగా పురోభివృద్ధి చెందడానికి కారణమైనటువంటి దేవుడు ఎవరంటే శ్రీ గోవింద దేవుడు అని చెప్తారు. ఇలా ఇక్కడ శ్రీల ప్రభుపాదుల వారు ఆ గోవింద దేవుడిని గురించి చైతన్య చరితామృతంలో ఈ విధంగా వారు చెప్తారు. శ్రీ గోవింద దేవుడు అచ్చముగా అర్జునుడికి భగవద్గీతను ఉపదేశించిన శిక్షా గురువులాగా వర్తిస్తారు. అంటే ఇక్కడ శిక్షా గురువు దేవుడు ఎవరైతే ఉన్నారో వారు ఆ రాధా గోవింద దేవజీ అని చెప్తారు. ఆ గోవింద దేవుడు అని చెప్తుంటారు. అలాగే ఇక మనకి ఆ మదనమోహన రాధా మదనమోహన విగ్రహ స్వరూపం ఏదైతే ఉందో అది ఇంతకుముందు చెప్పినట్లుగా దీక్షా గురువు. అలాగే ఇక్కడ ఈ అభిధేయాది దేవకు సంబంధ ఆచార్యులుగా శ్రీల రూప గోస్వామి వారిని చెప్తారు. సో మనం చూస్తే ఇంతకుముందు భక్తి రసామృతము వంటి గ్రంథాలలో రూప గోస్వామి వారు ఏ విధంగా మనము భక్తి తత్వాన్ని భక్తిని ప్రదర్శించాలి, ఏ విధంగా ఆధ్యాత్మిక భక్తి అంటే ప్రారంభికులు ఏ విధంగా ఉండాలి, వారు ఏ విధమైనటువంటి పద్ధతులను అనుసరించాలి, అవన్నీ కూడా ఒక శిక్షణ లాగా మనకి ఇచ్చేటువంటి ఆచార్యులు శ్రీల రూప గోస్వాముల వారు అని చెప్తారు. అంటే ఇక్కడ అభిధేయ ఆచార్యులు అభిదేవ దేవతలు ఎవరేమో రాధా గోవిందజీ దేవజీ ఉన్నారు, ఆ గోవింద దేవుడు. అలాగే ఇక ఈ శిక్షా గురువుకి ఆచార్యులుగా ఉండేటువంటి వారు అంటే ఆ భగవత్ సంబంధాన్ని చూపెట్టేటువంటి వారు మనకి రూప గోస్వాముల వారు. అందుకే రూప గోస్వాముల వారిని చూస్తే అనేక రకమైనటువంటి శిక్షణ భక్తిలో ఏ విధంగా మనము వృద్ధి చెందాలి అనేటువంటి అంశాలను మనకి తెలియజేసినటువంటి వారు అని చెప్తారు. అలాగే ఇక్కడ శ్రీల ప్రభుపాదుల వారు ఇంకా చెప్తున్నారు, ఆ గోవింద దేవుడు అచ్చము అర్జునుడికి భగవద్గీతను ఉపదేశించినలాగా ఒక శిక్షా గురువులాగా ఉంటారు, మనకి శిక్షణ ఇస్తారు ఈ ఆధ్యాత్మిక విధానంలో అని చెప్తారు వారి యొక్క ఆచార్యులు మనకి రూప గోస్వాముల వారు. అలాగే అందుకే ఇక్కడ గోవింద దేవుడిని ఆది గురువు అని చెప్తుంటారు. కృష్ణ భగవానులే జగద్గురు, కృష్ణం వందే జగద్గురు అని చెప్తాం. సో ఆది గురువుగా అని చెప్తారు వారు. మరి ఎందుకు వారిని ఆది గురువు అని చెప్తారంటే ఎందుకంటే వారు ఉపదేశాన్ని
ఉపదేశాలను ఇచ్చేటువంటి వారు. హీ గివ్స్ అస్ ఇన్‌స్ట్రక్షన్స్ అండ్ ఆపర్చునిటీ టు సర్వ్ హిమ్. అలాగే మనకి ఉపదేశాన్ని ఇవ్వడమే కాదు, తనని సేవించేటువంటి అవకాశాలను కూడా మనకి ఇచ్చేటువంటి వారు ఆ గోవింద దేవుడు అని చెప్తూ ఉంటారు. సో ఆ విధంగా ఈ ఇద్దరు ఆరాధ్యమూర్తులు, ఆ మదనమోహనులు, అలాగే రాధా గోవింద దేవుడు, వీళ్ళిద్దరూ కూడా ఆ బృందావనంలో గోస్వాముల ద్వారా పూజించబడినటువంటి వారు అని చెప్పేటువంటి వారు. ఆ బృందావనంలో వారు అర్చించబడినటువంటి వారు. ఇక మూడవ దశ ఏదైతే ఉందో అది ప్రాయోజన అని చెప్తామో, ఇక ఈ ప్రాయోజన సంబంధం ఏంటంటే ఇక్కడ మనకి ఇది మన యొక్క అంతిమ లక్ష్యం. అంటే ఈ ఏదైతే సంబంధ జ్ఞానము, అభిధేయ అనేటువంటి అంశాలు ఉన్నాయో వాటి ద్వారా మనము ఫైనల్‌గా ఇక ఆ జీవిత పరమ లక్ష్యం అంటే ఆ భగవంతుణ్ణి చేరేటువంటిది అల్టిమేట్ గోల్ ఆఫ్ లైఫ్. అంటే ఆ భగవత్ సంబంధమైనటువంటి ప్రేమను, ఆ భగవత్ సేవాభివృద్ధిని పెంపొందించుకునేటువంటి దశనే, అంటే ఉన్నతమైనటువంటి దశ, ఆధ్యాత్మికంలో ఉండేటువంటి ఆ ఉన్నతమైనటువంటి దశ ఇది అని చెప్తారు. తద్వారా మనము ఈ భక్తిలో ప్రగతిని సాధించేటువంటి ఈ 3 రకాలైనటువంటివి, ఈ మూడిటికి ఇక్కడ మనకి దీనికి అధిదేవతగా ఉన్నటువంటి వారు రాధా గోపీనాథ్‌లు వారు అని చెప్తారు. సో ఇక్కడ మరలా మనకి ఈ ఆచార్యులు, మరి ఇంతకుముందు మనకి సంబంధ జ్ఞానానికి మదనమోహన దేవుళ్ళుంటే దానికి ఆచార్యులుగా సనాతన గోస్వాములు వారు, అలాగే అభిధేయ దశలో ఉండేటువంటి విధానానికి గోవింద దేవులు అంటే దేవుడుగా ఉండగా అక్కడ ఆచార్యులు రూప గోస్వాముల వారు. ఇక ప్రయోజనాది దాంట్లో దేవత ఎవరంటే రాధా గోపీనాథులు. ఇక ఇక్కడ సంబంధ ఆచార్యులు రఘునాథ దాస గోస్వాములు వారు అని చెప్తారు. సో ఈ విధంగా 3 గోస్వాములు మనకి ఈ 3 దశలు ఏవైతే ఉన్నాయో వీటికి వారు ఆచార్యులుగా చెప్పబడేటువంటి వారని చెప్తూ ఉంటుంటారు. సో ఇక మనకి ఈ ఇంతకుముందు చెప్పుకున్నట్లుగా చైతన్య చరితామృతము మొదటి అధ్యాయంలోనే మనము ఆల్రెడీ చూసి ఉంటారు. ఆ విధంగా చెప్పబడినటువంటి వాటి ద్వారా మనము ఆ మదనమోహన విగ్రహ స్వరూపం ఏదైతే ఉందో అది దీక్షా గురువు కాగా, ఇక శిక్షా గురువుగా గోవిందదేవ విగ్రహము అని చెప్తూ ఉంటుంటారు. ఈ ఇరువురు కూడా ఆరాధ్యులుగా బృందావనంలో అర్చించబడుతూ ఉన్నారు. ఇక శ్రీ గోపీనాథుడు ఆధ్యాత్మిక అనుభూతిలో అంతిమ లక్ష్యముగా ఈ గోపీనాథ దేవుళ్ళు ఉన్నారు అని చెప్తుంటారు. సో ఈ విధంగా మనము ఆధ్యాత్మికంగా వృద్ధి చెందడానికి, భక్తి మార్గంలో పురోభివృద్ధి చెందడానికి 3 కూడా అధిదేవతలు. ఈ 3 అధిదేవతలతో పాటుగా మనకి ఆచార్యులుగా ఉండేటువంటి వారు మనకి సనాతన గోస్వామి, రూప గోస్వామి, రఘునాథ దాస గోస్వాములు వారు అని చెప్తారు. అలాగే మరొక ముఖ్యమైనటువంటి మనము తెలుసుకోవలసినటువంటి అంశము ఇక్కడ ఈ 3 దేవతలు ఎవరైతే ఉన్నారో, ఏదైతే రాధా మదనమోహనులు, ఆ గోవింద దేవులు, రాధా గోపీనాథ దేవతలు, వాస్తవానికి వీరు 5000 సంవత్సరాల పూర్వము, అంటే దాదాపుగా ఆ ద్వాపర యుగము అయిపోయి కలియుగము ప్రారంభమైనటువంటి సమయంలోనే శ్రీకృష్ణ భగవానుడు యొక్క మనుమడైనటువంటి వజ్రనాభుడు ఒకసారి కృష్ణుడు ఎలా అంటే దాదాపు మునిమనవుడు అనుకుంటాను, మునిమనవుడు. ఆ మునిమనవుడు ఆయన వారి అమ్మమ్మను అడుగుతారట, శ్రీకృష్ణ భగవానుల వారు ఏ విధంగా ఉంటారు అని అడిగితే వారు కొన్ని వివరణలను చెప్తారట. దానిని ఆధారంగా చేసుకొని ఆ వజ్రనాభుడు ఒక 3 విగ్రహాలను చెక్కారని చెప్తారు. ఆ 3 విగ్రహాలే ఇప్పుడు మనం ఏదైతే చెప్తూ ఉన్నామో రాధా మదనమోహనులు, రాధా గోపీనాథుడు, అలాగే గోవింద దేవుడు.
ఈ ముగ్గురుగా చెప్పబడి ఆ ముగ్గురు అక్కడ ఉన్నారని చెప్తారు. ఆ తర్వాత కాలక్రమంలో వారు మరుగున పడిపోయిన తర్వాత 500 సంవత్సరాల అంటే చైతన్య మహాప్రభు వచ్చిన తర్వాత వారి యొక్క బోధనలను బేస్ చేసుకొని ఈ గోస్వాముల వారు ఈ ముగ్గురు విగ్రహాలని తీసి ఆ బృందావనంలో ఎందుకంటే వారు ఇచ్చినటువంటి చైతన్య మహాప్రభువుల వారు వీరికి ఇచ్చినటువంటి ఇది కూడా విధులు కూడా అవే, సేవ కూడా అదే. ఆ కృష్ణ భగవానుల వారు తిరిగినటువంటి ప్రదేశాలను గుర్తించడము, విగ్రహాలను ప్రతిష్ఠించడము, ఆరాధన విధానాలను తెలియచేయడం, ఇవన్నీ కూడా వారికి ఇచ్చినటువంటివి. సో ఆ విధానంలో ఆ వజ్రనాభుడు చెక్కినటువంటి విగ్రహాలలో ఒక విగ్రహమేమో పాదాలు శ్రీకృష్ణ భగవానుల వారిని పోలి ఉన్నాయని చెప్తారు. సో ఆ పాదాలు శ్రీకృష్ణ భగవాను వారిని పోలి ఉన్నటువంటి ఆ విగ్రహం ఏదైతే ఉందో అది ఇక్కడ ఈ పాదాలను పోలి ఉన్నటువంటి ఆ విగ్రహానికి పేరు ఇప్పుడు మనం పూజిస్తూ ఉన్నటువంటి రాధా మదనమోహన విగ్రహాలని చెప్తారు. ఇవి వాస్తవానికి మొదట్లో బృందావనంలో ఉన్నాయి. ఆ తర్వాత ఈ మన భారతదేశంలో ముస్లిం రాజ్యాల పరిపాలన జరుగుతున్నట్టు, ముఖ్యంగా మొఘల్ల సామ్రాజ్యం, ఔరంగజేబు ఆ ప్రదేశాల్లో ఇవి అక్కడ విగ్రహాలన్నీ కూడా ధ్వంసం చేయబడుతూ ఉన్నటువంటి సందర్భాల్లో అక్కడ ఉన్నటువంటి ఆచార్యులు వారు వాటిని దాచిపెట్టడము, ఆ తర్వాత మన ఈ గోస్వాముల వారు వాటిని తీయడము, ఆ తర్వాత బృందావనంలో వాటి నుంచి పోయినాయి అని ఇప్పుడు ఈ కరౌలిలో ఉంది అని చెప్తారు ఈ విగ్రహం. సో రాధా మదనమోహన విగ్రహం. అలాగే ఇక ఆయన చెక్కినటువంటి మరొక విగ్రహంలో ఛాతి ఏదైతే ఉందో అది కృష్ణ భగవానుల వారిని పోలి ఛాతి కృష్ణ భగవానుల వారిని పోలి ఉంది అని చెప్తారు. అది గోపీనాథ విగ్రహంగా కీర్తించబడుతూ ఉన్నటువంటిది. ఆ తర్వాత ఇక ముఖము ఆ శ్రీకృష్ణుణ్ణి పోలి ఉన్నట్లు ఉంటుంది అని చెప్పేటువంటిది ఈ గోవింద దేవ్ విగ్రహము అని చెప్తూ ఉంటుంటారు. సో ఈ విధంగా వారి యొక్క ముని మనవడు చెక్కినటువంటి ఆ విగ్రహాలు అంటే వారి ఆ పోలికల ద్వారా ఉన్నటువంటి ముగ్గురు కూడా దేవతలు. మనం ఎవరైతే ఇప్పుడు చెప్పుకున్నామో సంబంధ జ్ఞాన, అవిధేయ, ప్రాయోజన అనేటువంటిది ఇక ఆ సంబంధమును అనువర్తించి మనము వృద్ధి చెందేటువంటిది అవిధేయము. ఆ తర్వాత ఆ రెండింటి ద్వారా చివరి అంతిమంగా అల్టిమేట్ గోల్ ఆఫ్ లైఫ్ అనేటువంటిది ఆ ప్రయోజన అని చెప్తూ ఉంటుంటారు. సో ఈ విధంగా ఈ 3 దశలకి ముగ్గురు అధిదేవతలు, మనకి ముగ్గురు ఆచార్యులు ఉన్నటువంటి వారు. సో ఇక వారిలో మనకి సంబంధ ఆచార్యులైనటువంటి సనాతన గోస్వాములు వారిని చూసినట్లయితే వీరు మనము ఇంతకుముందు చూసినటువంటి రూప గోస్వామి వారి కంటే ఒక 5 సంవత్సరాల ముందు వీరు ఈ భూమిపై అవతారం తీసుకున్నారని, ఒక సాంప్రదాయమైనటువంటి బ్రాహ్మణ కుటుంబంలో వీరు జన్మించారు అని చెప్తారు. వీరు ఇద్దరు సహోదరులు, రూప గోస్వామి వారు, అనుపమ గోస్వామి వారు. వీరు చిన్నప్పటి నుండే భావభక్తిలో చాలా నిమగ్నమై భావభక్తిలో వారు ఉండేవారు అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా వీరు ఆ సాంప్రదాయమైనటువంటి బ్రాహ్మణ కుటుంబంలో వారు ఉండి ఆ భావభక్తిలో, భగవంతుని యొక్క భక్తిలో నిరంతరము కొనసాగుతూ ఉండేవారని చెప్తారు. అయితే ఒకసారి వారు ఈ సనాతన గోస్వాముల వారు యువకుడుగా ఉన్నప్పుడు, వారు నిద్రపోతూ ఉన్నప్పుడు ఒక అందమైనటువంటి ఒక చాలా మంచి స్వప్నం వచ్చింది అని చెప్తారు, కళ వచ్చింది అని చెప్తారు. ఏంటంటే ఆ కళ ఒక బ్రాహ్మణుడు, ఒక అబ్బాయి, యువకుడు శ్రీమద్ భాగవతాన్ని తీసుకొచ్చి ఆయన దగ్గరికి వస్తూ ఉన్నట్టు కళలో ఆయన, ఎందుకంటే నిరంతరం కూడా భావభక్తిలో వారు నిమగ్నమైతుండేటువంటి వారు. తద్వారా వారికి ఆ కళలో ఒక భాగవతం పుస్తకాన్ని పట్టుకొని ఒక బ్రాహ్మణుడు, ఒక యువకుడు వచ్చినట్లుగా కళ. అయితే చాలా దానిలో ఆలోచించి చాలా సంతోషిస్తూ ఆయన లేచి మెలుకొని చూసేటప్పటికి ఆ బ్రాహ్మణ అబ్బాయి గాని ఆ భాగవతం కానీ అక్కడ లేకపోయేటప్పటికి ఆయన కొంచెం విషాదంగా ఫీల్ అవుతారట. సో సరే, ఇక ఆ కళ అయిపోతుంది. ఆ తర్వాత సాధారణంగానే లేచి వారు
ఇక తన దైనందిక కార్యక్రమంలో ఎర్లీ మార్నింగ్ లేవడము, వారు పూజ అవి చేసుకుంటాం కదా మార్నింగ్, ఇక లేసి చేస్తూ ఉన్నటువంటి సందర్భంలో ఇక వారికి సాక్షాత్ ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానులే ఏదైతే రాత్రి ఎంత సౌందర్యమైనటువంటి ఒక యువకుడు శ్రీమద్ భాగవతాన్ని పట్టుకొని తన దగ్గరకు వచ్చారో, ఆయనే ఇప్పుడు ఈయన పూజ చేసుకుంటూ ఉన్నటువంటి సమయంలో రాత్రి చూసినటువంటి ఆ బ్రాహ్మణ బాయ్ ఎవరైతే ఉన్నారో, ఆయనే ఆ శ్రీమద్ భాగవతాన్ని తీసుకొచ్చి ఆయన దగ్గరకు వచ్చారట. తీసుకొచ్చి ఈ నా దగ్గర నుండి ఈ భాగవతాన్ని మీరు తీసుకోండి, దీన్ని నిరంతరము నువ్వు చదువుతూ ఉండు, ఇది నీ దగ్గర ఉండడం ద్వారా నీవు పరిపూర్ణత్వాన్ని సాధించగలుగుతావు అంటూ ఆయనకు చెప్పారట. సో ఇక చూడండి, సాక్షాత్తు ఆ దేవాది దేవుడు ఆయనకు వచ్చి రాత్రి కల రావడం, ఆ తర్వాత ఆ భగవంతుడు వచ్చి భాగవతాన్ని, అంటే దేవాది దేవుడే వచ్చి నేరుగా భాగవతాన్ని ఆయనకి ఇచ్చిపోయారు. ఎంతటి ఆచార్యుడు, ఆయన అదృష్టవంతులు. సో ఆ విధంగా ఇక వారు ఆ భాగవతాన్ని నిరంతరము అప్పటి నుండి వారు చివరి దాకా కూడా ఆ భాగవతాన్ని ఆయనతోనే ఉంచుకునేవారట. ఆయన ఎప్పుడు చదివేవారట దాన్ని. సో ఆ విధంగా చదువుతూ ఆయన నిరంతరము ఆ భాగవతము దాంట్లో ఆ విధంగానే ఉండేవారు. అయితే ఇక వారు ఆ భాగవతాన్ని గురించి ఎంత గొప్పగా చెప్తారట అంటే, ఇక్కడ ఆ కృష్ణ లీలాస్తవ అనేటువంటి తను రచించినటువంటి ఆ దాంట్లో ఆ శ్రీ సనాతన గోస్వాముల వారు ఆ కృష్ణలీలా స్తవలో శ్రీమద్ భాగవతాన్ని ఎంత గొప్పగా కీర్తిస్తారంటే, వారు ఇక్కడ చెప్తుంటారు, శ్లోకం లేదు, భావం తీసుకున్నాను ఇక్కడ, శ్లోకం మనం తీసుకుందాం. ఓ హోలీ భాగవత, యు ఆర్ మై ఓన్లీ కంపెనీ. ఆయన చెప్తున్నారు ఇక్కడ, ఓ పవిత్ర భాగవతమా, మీరే నాకు అన్ని, ఇక సర్వస్వము మీరే, నాకు ఉండేటువంటి నా తోడు, నాతో ఉండేటువంటి ఏకైకమైనటువంటి నా ఓన్లీ తోడు మీరు నాకు ఉండేటువంటి. అలాగే ఇంకా చెప్తున్నారు, మై ఓన్లీ ఫ్రెండ్, నాకున్నటువంటి ఏకైక స్నేహితులు, శ్రేయోభిలాషి మీరు. అలాగే మై గురు, నాకున్నటువంటి గురువు కూడా మీరే. అంటే భాగవతాన్ని కీర్తిస్తున్నారు వారు. యు ఆర్ మై గ్రేట్ ట్రెజరర్, నాకున్నటువంటి గొప్ప సంపదలు మీరే. అలాగే ఇంకా ఆయన దాన్ని, నాకున్నటువంటి గొప్ప వ్యక్తిగతమైనటువంటి రక్షకులు మీరే. సో ఇక నాకున్నటువంటి గొప్ప అదృష్టము మీరే, నాకుండేటువంటి మొత్తము అదృష్టము మీరే, నా పార్వశ్యము మొత్తము మీరే, నా అటువంటి మీకు నా ప్రణామాలు అంటూ ఆ భాగవతాన్ని గురించి ఆయన కీర్తిస్తారట శ్లోకంలో. మరి అలా ఉన్నటువంటి ఈ బ్రాహ్మణులు ఇక్కడ మనం విన్నటువంటి, అంతకుముందు విన్నటువంటి రూప గోస్వాముల వారి దగ్గర కానీ, అంతకుముందు ఉన్నటువంటి వీళ్ళు ఒక మహమ్మదీయ రాజు దగ్గర ప్రధానమంత్రి గాను, హోంమంత్రి గాను, తర్వాత అతని యొక్క సహోదరులు ముగ్గురు కూడా అక్కడ పనిచేసినటువంటి వారు, వారికి ముస్లిం నేవులు ఇవ్వబడినవి అని చెప్పేటువంటి విన్నాం మనం. మరి వీళ్ళు ఇట్లా ఉన్నారు కదా అంటే, ఈ విధంగా ఉన్నటువంటి వీరి యొక్క తెలివి, వీరి యొక్క యాక్టివిటీస్ని చూసి ఆ మహమ్మదీయ రాజు వారి దగ్గర వాళ్ళ దగ్గర పని చేయడానికి, అంటే ఆ రాజ్యంలో సలహాలు ఇవ్వడానికి, రాజ్య పరిపాలన చూడడానికి వీళ్ళ ముగ్గురిని అడుగుతారట. కానీ వీరు ఆయన దగ్గర పని చేయడానికి ఇష్టం ఉండదు. కానీ ఆ రాజు ఒక రకంగా బెదిరిస్తారు అని నేను అంటే గురువుల ద్వారా ఇంత ముందు విన్నటువంటి అంశం ఏంటంటే, ఒకవేళ మీరు నా దగ్గర పని చేయకపోయినట్లయితే మీ వైష్ణవులు ఏదైతే ఉంటే ఆ భగవంతుని యొక్క భక్తులు ఎవరైతే ఉన్నారో వారందరినీ మేము ఇబ్బందులకు గురి చేస్తాము అని చెప్తారట. అందుకే వీరు వారి దగ్గర పని చేయడము, అలాగే వారికి ఆ ముస్లిం నేమ్ ఇవ్వడం జరుగుతూ ఉంటుంది. సో ఆ విధంగా వీరు ఆ ముస్లిం రాజు దగ్గర వారు బయటకు ఆ విధంగా పనిచేస్తారు. బట్ లోపల మాత్రం నిరంతరము కూడా ఆ భావభక్తిలోనే ఉండేవారు అని చెప్తారు ఈ ముగ్గురు అన్నదమ్ములు కూడా. ఆ తర్వాత ఇక వారు ఆ రామకేలిలో మొదటిసారిగా, అంటే అక్కడే కదా వారు నివసిస్తూ ఉండేటువంటిది. ఆ సందర్భంలో మొదటిసారిగా వారు
ఆ చైతన్య భగవానుల వారిని కలవడం జరిగిందని చెప్తారు. అదే ఇంతకుముందు చెప్పినట్లు ఫోర్స్ టు సబ్మిట్ ది రూలింగ్ ముస్లిం గవర్నమెంట్. ముస్లిం ప్రభువుకి లొంగిపోయి వారు చేసినటువంటి ఏదైతే కండిషన్స్ పెట్టారో అంటే మీ హిందువులను తర్వాత మీ భక్తులందరినీ కూడా ఇబ్బందులకు గురి చేస్తాము. మీరు మా దగ్గర పని చేసినట్లయితే మేము వాళ్ళని వదిలివేస్తాము అనేటువంటి ఒక మాట కోసం వీళ్ళిద్దరూ వారి దగ్గర పని చేశారు అని చెప్తారు. అలాగే ఆ రామకేలిలో నివసిస్తూ ఉన్నటువంటి సందర్భంలో చైతన్య మహాప్రభువులు ఎప్పుడైతే రామకేలిని దర్శించారో అప్పుడు వారు ఇక వారితో అంతకుముందు కూడా వారు చైతన్య మహాప్రభువుకు లెటర్స్ రాసేవారట. అయితే వారు చైతన్య మహాప్రభు వారిని ఆగమని చెప్పారట. మీరు ఆయన దగ్గర పనిచేస్తూ అలాగే ఉండండి. కానీ మీ యొక్క భక్తి భావాలను మీరు ఆ విధంగానే కంటిన్యూ చేయండి అని వారికి మరలా సమాధానం వచ్చింది అని చెప్తారు. సో, అందుకే చైతన్య మహాప్రభు వచ్చేంత వరకు కూడా వారు ఆ విధంగా ఉండడము. ఆ తర్వాత అక్కడికి వచ్చిన తర్వాత ఎప్పుడైతే చైతన్య మహాప్రభువుని వారు కలిసారో, ఆ తర్వాత ఇద్దరు కూడా అంటే మొదటగా రూప గోస్వాముల వారు తన యొక్క పదవికి రాజీనామా చేయడము. వచ్చినటువంటి సంపదలో పోయినసారి మనం క్లాస్‌లో విన్నాము. కొంత అంటే ఆయన 4 భాగాలుగా విభజించడం. 50% ఏమో ఈ వైష్ణవులకు, ఆధ్యాత్మిక విధానాలకు, తర్వాత 25% తన వ్యక్తిగత వాటి కోసము, అలాగే 25% బంధువులకు సంబంధించినటువంటి వారికి ఇవ్వడము. అందులో వ్యక్తిగతం కోసం ఉంచిన వాటిలో కొంత ధనాన్ని ఆ రూప గోస్వాముల వారు అక్కడ ఒక వ్యాపారి దగ్గర ఉంచిపెట్టిపోతారట. వెళ్ళి ఇక ఆయన ముందుగా వెళ్ళిపోతారు. ఆ తర్వాత సనాతన గోస్వామి వార్లు కూడా ఇక ముస్లిం రాజు దగ్గర నుంచి తన యొక్క పదవిని వదిలేసి ఆధ్యాత్మిక విధానాలు అంటే చైతన్య మహాప్రభువు యొక్క బోధనలను ప్రచారం చేయాలి అనేటువంటి దానితో మొదటిగా ఆయన నాకు ఆరోగ్యం బాగాలేదు అనేటువంటి ఒక అబద్ధం చెప్పేసి ఇంటి దగ్గరే ఉండి నేను కొలువు రాకుండా ఇంటి దగ్గరే తన దగ్గరకు వచ్చినటువంటి వారితో ఆ భాగవతము వాటి యొక్క ప్రసంగాలు చేస్తూ ఉండేవారట. అయితే ఈ విషయం చిన్నగా రాజుకు తెలవడము, ఆయన అక్కడికి రావడము, ఆ తర్వాత ఈయనను జైల్లో కూడా వేస్తారట. అయితే ఇక్కడ ఎప్పుడైతే చైతన్య మహాప్రభువుని వీరు సనాతన గోస్వాములు వారు బృందావనంలో కలిసినప్పుడు ఇంతకుముందు మనం చెప్పుకున్నట్లుగానే ఈ 4 రకాలైనటువంటి సేవలు ఏవైతే శ్రీకృష్ణ భగవానుల వారు వచ్చినప్పుడు అక్కడ మిగిలిపోయినటువంటి ప్లేసెస్ ఏదైతే కనుక్కోకుండా ఉన్నాయో వాటిని కనుక్కోమని ఆ దేవతలను ప్రతిష్ఠించడము, అలాగే వాటికి పూజా విధానాలను తెలియచేయడము, అలాగే ఆధ్యాత్మిక సంబంధమైనటువంటి రచనలు చేయడము, అలాగే భక్తి జీవన విధానానికి సంబంధించినటువంటి రూల్స్ అండ్ రెగ్యులేషన్స్ ను చేయడము వీరికి ఇచ్చినటువంటి సేవలు చైతన్య మహాప్రభువులు వారు. ఇక అయితే ఆ సనాతన గోస్వామి ఇంత ముందుగా చెప్పినట్లుగా ఇంట్లో ఉండి తన స్నేహితులు అంటే తన దగ్గరికి వచ్చినటువంటి వారందరితో భాగవతం అవి ప్రచారం చేస్తూ ఉన్నటువంటి విషయాన్ని తెలుసుకున్నటువంటి ఆ మహమ్మదీయ రాజు కబురు పెడతాడట. యుద్ధానికి వెళ్లాల్సింది, మీరు రండి అంటే రానంటే అప్పుడు తనే వచ్చేసి అక్కడ చూసి ఆయన్ని బంధించడం జరిగింది అని చెప్తారు. సో కాబట్టి ఇక శ్రీ సనాతన గోస్వామి వారిని ఆ నవాబు హుసేన్ అనేటువంటి ఆయన రాజు ఎవరైతే ఉన్నారో వారు జైల్లో పెడతారు. అప్పుడు ఇక ఆ విషయము రూప గోస్వామి వారికి తెలుస్తుంది. ఆ రూప గోస్వామి వారు మరలా తిరిగి సమాధానం అంటే ఇన్ఫర్మేషన్ ఇస్తారు. నేను ఒక వ్యాపారి దగ్గర కొంత ధనాన్ని ఉంచాను. ఆ ధనాన్ని ఉపయోగించుకొని మీరు ఆ జైలు నుంచి బయటపడండి అనేటువంటి విషయాన్ని చెప్తారట. అయితే ఇక్కడ వీరు ఆ జైలు సూపరింటెండెంట్ ఎవరైతే ఉన్నారో వారికి ఆయన్ని ఇక కొన్ని రిక్వెస్ట్ చేసుకోవడము, కొన్ని మంచి మాటలు చెప్పి వారికి కొంత ధనాన్ని ఆశగా చూపి ఆ జైలు నుండి వారు పారిపోవడం జరుగుతుందని చెప్తారు. అంటే సుమారుగా 7,000 బంగారు నాణ్యాలు 7,000 బంగారు నాణ్యాలను వారికి ఇచ్చేసి అక్కడి నుంచి బయటపడ్డారని చెప్తారు. ఆ తర్వాత ఇక ఆ గంగా నది దాటి వారు పారిపోయారని చెప్తారు. అంటే అక్కడి నుంచి ఇక ఆ మహమ్మదీయ రాజుకి దొరకకుండా వీరు పారిపోయి రావడం జరిగింది అని చెప్తారు. అయితే
ఆ విధంగా వచ్చినటువంటి ఆయనకి ఇచ్చేసి వచ్చినటువంటి వాటిలో కొన్ని బంగారు నాణ్యాలను తీసుకొని తన సేవకుడుగా ఉన్నటువంటి ఆ ఇషాన్ తో కలిసి వీరు ప్రయాణం చేస్తూ ఉన్నటువంటి సందర్భంలో వారు ఆయన ఒక 8 బంగారు నాణ్యాలను ఇషాన్ దగ్గర ఉన్నాయని చెప్తారు. అయితే వీరు ప్రయాణం చేస్తూ ఉన్నటువంటి సందర్భంలో ఒక సత్రంలో ఆగడం జరుగుతూ ఉంటుంది. సనాతన గోస్వామి వారు, అలాగే ఈ ఇషాన్ వీళ్ళిద్దరూ. అయితే వీళ్ళ దగ్గర ఈ బంగారు నాణ్యాలు ఉన్నవి. అప్పుడు అంతా కూడా సత్రాలు పేరుకుండేవి, కానీ వాళ్ళంతా దారిదోపుడు దొంగలుగా ఉండేటువంటి వారని చెప్తారు. అయితే ఆ సత్రంలో ఉండే సత్రం యజమాని వీరిని చంపేసి ఆ 8 బంగారు నాణాలను తీసుకోవాలని అనుకుంటారట. అయితే ఆ విషయాన్ని గ్రహించినటువంటి సనాతన గోస్వామి వారు తన సేవకుడైనటువంటి ఎవరు ఇషాన్‌ని అడిగి, "నీ దగ్గర ఏమైనా ఉన్నాయా?" అంటే ఉన్నాయని చెప్తారు. అందులో నుంచి 7 బంగారు నాణేలను తీసుకొని ఆ హోటల్ యజమానికి ఇచ్చేసి ఆయన్నే మార్గం అడుగుతారట. ఇక్కడ నుంచి వారణాసికి ఎటువైపు వెళ్ళాలి, ఏంటి అనేటువంటి ఆ కొండ ప్రాంతాల ద్వారా బయటపడడానికి. ఎందుకంటే మరి జైలు నుంచి పారిపోయి వచ్చినటువంటి ఆయన కదా! సో, బయటపడడానికి మార్గాన్ని వెతుక్కుంటూ బంగారు నాణ్యాలను ఆ హోటల్ యజమానికిచ్చి, ఆయన ద్వారానే, ఆయన యొక్క సహాయంతో వారణాసి వైపుకు వాళ్ళు వెళ్ళడం జరిగింది అని చెప్తారు. ఆ తర్వాత వీరు బెనారస్‌కి వెళ్ళి అక్కడ చైతన్య మహాప్రభువులు వారిని కలవడం జరిగింది అని చెప్తారు. ఇక ఈ సనాతన గోస్వామి వారు చివరికి వారణాసి చేరుకోవడం జరుగుతూ ఉంటుంది. చేరుకొని అక్కడ చంద్రశేఖరుడు అనేటువంటి వారి ఇంటి ముందుకి చేరుకుంటారట. అక్కడ శ్రీ చైతన్య మహాప్రభువులు ఉన్నారని చెప్తారు. అప్పుడు ఆ చైతన్య మహాప్రభు వారిని లోపలికి పిలిచి అప్పటికే, ఎందుకంటే వారు చాలా రోజులు ప్రయాణం చేసి కొన్ని కొండ మార్గాలు, అడవి మార్గాల ద్వారా రావడం వల్ల వారి వస్తువులన్నీ, అంటే దుస్తులు ఇవన్నీ కూడా చినిగిపోయి ఉంటే అవన్నీ మార్చుకొని మంచిగా కనిపించే విధంగా ఉండడము. ఆ తర్వాత చంద్రశేఖరులు వారు వారికి ఒక గొంగళి, మంచిది విలువైనటువంటి దాన్ని ఒకటి వారికి ఇవ్వడం జరిగింది అని చెప్తారు. వారు ఆ విధంగా మళ్ళీ అక్కడి నుండి బయటకు రావడం జరుగుతుంది అని చెప్తారు. ఇక అప్పుడు అక్కడ వీరు శ్రీ చైతన్య మహాప్రభువుల ద్వారా ఇక వారు బోధనలు, చైతన్య మహాప్రభువుల్ని నుండి వారు ఆధ్యాత్మిక విషయాలు, ఎందుకంటే వారు చేయవలసినటువంటి కార్యాలన్నిటినీ కూడా వారికి చైతన్య మహాప్రభువులు వారు బోధించారని చెప్తారు. ఇది మనకి చైతన్య చరితామృతము మధ్యలీల అధ్యాయం 20లో ఉన్నటువంటి కొన్ని అంశాలు మనము ఇక్కడ చూసినట్లయితే, సనాతన గోస్వాముల వారు జ్ఞానము మొత్తం పరిశుద్ధమైనటువంటి జ్ఞానం ఏదైతే ఉందో, ఆ సంపూర్ణ సత్యం, వాస్తవం, సంపూర్ణ సత్యం ఏంటి? భగవంతుడు. ఆ భగవంతుని గురించినటువంటి సంపూర్ణమైనటువంటి జ్ఞానాన్ని వారు పొందారు అని చెప్తారు. అయితే చైతన్య మహాప్రభువుల వారు వీరికి బోధించినటువంటి బోధనలలో మొదటగా జీవుల యొక్క వాస్తవికమైనటువంటి, సహజమైనటువంటి స్థితిని చర్చించారు అని చెప్తారు. ఆ తర్వాత చైతన్య మహాప్రభువు జీవుడికి కృష్ణ భగవానులకు ఉండేటువంటి సంబంధము, ప్రతి జీవుడు కూడా ఎవ్రీ లివింగ్ ఎంటిటీ ఈజ్ వన్ ఆఫ్ లార్డ్ కృష్ణ. ఆ కృష్ణ భగవానుల వారి యొక్క శక్తులలో ఒకటిగా. ఎందుకంటే మనం శ్రీమద్ భగవద్గీతలో కూడా చూద్దాం, భగవంతుడే చెప్తారు, ప్రతిదీ కూడా నా ద్వారానే వచ్చినటువంటి ఈ విశ్వం అంతా కూడా ప్రతిదీ నాపైనే ఆధారపడి ఉన్నది. అంటే అక్కడ చెప్తారు ఆయన, కదిలేవి కదలనేటువంటి ఏ జీవైనా నా ద్వారానే ఉనికిలోనికి వస్తుంది. నా శక్తులలో ఒక శక్తి అయినటువంటి ఈ ప్రకృతి శక్తి ద్వారానే ఇవన్నీ కూడా ఉనికిలోకి వస్తూ ఉన్నాయని కృష్ణ భగవానుల వారు బోధించినటువంటి బోధనలు, అంటే చైతన్య మహాప్రభువులు వారు బోధించినటువంటి 500 సంవత్సరాల క్రితం బోధించినటువంటి ఈ బోధనలు 5000 సంవత్సరాలకు పూర్వము శ్రీకృష్ణ భగవానుడు అర్జునుడికి బోధించినటువంటి బోధనలు సారూప్యమైనవి అని చెప్తుంటారు ఎప్పుడు కూడా. అందుకని సో ఆ విధంగా వారు ఆ తత్వాన్ని ఇక్కడ, అంటే ముఖ్యంగా జీవులకు సంబంధించినటువంటి విషయాన్ని, జీవుడికి ఆ భగవంతుడితో ఉండేటువంటి
జ్ఞానం ఇక్కడ. ఆ భగవంతుడికి మానవులకు ఉండేటువంటి, జీవులకు ఉండేటువంటి సంబంధాన్ని మొదట వివరించారు అని, జీవుడు కృష్ణ శక్తిలో ఒక భాగము అని వారు వివరించారు అని, ఆ తర్వాత ఆఫ్టర్ దిస్ లార్డ్ ఎక్స్‌ప్లెయిన్స్ ద వే ఆఫ్ డివోషనల్ సర్వీస్. ఆ తర్వాత వారు భక్తి మార్గము, ఏ విధంగా భక్తి సేవలో నిమగ్నం అవ్వాలి జీవుడు అనేటువంటి విషయాలను వీరికి బోధించారు అని చెప్తారు. ఇక అలాగే ఇంకా వారు ఆ భగవంతుడి యొక్క, అంటే దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారి యొక్క ఆ బ్రహ్మతత్వాన్ని, పరమాత్మతత్వాన్ని, అలాగే భగవాన్, బ్రహ్మ, పరమాత్మ, అలాగే భగవాన్ అనేటువంటి, సో ఈ 3 అంశాలను కూడా వారు ఎక్స్‌ప్లెయిన్ చేశారని చెప్తారు. అంటే చైతన్య మహాప్రభు సనాతన గోస్వాముల వారికి భగవంతుని యొక్క, శ్రీకృష్ణ భగవానుల గురించినటువంటి ఆ భగవంతుడు, బ్రహ్మ, పరమాత్మ మరియు భగవానుని, అలాగే ఆయన యొక్క స్వయం రూపం, అలాగే యాజ్ వెల్ యాజ్ ఎక్స్‌పాన్షన్స్ ఆఫ్ ది లార్డ్, ఆయన యొక్క స్వరూపము, అలాగే ఆయన యొక్క వివిధ అవతారాలకు సంబంధించినటువంటి ఆ విస్తరణలన్నిటిని కూడా ఆ భగవంతుడి యొక్క అనేక రూపాలను గురించి, అంటే మొత్తం భాగవతానికి సంబంధించినటువంటి అంశాలు, భగవద్గీత, భాగవతం, ఈ అన్ని అంశాలను ఆయన వివరించారు. అనేకమైనటువంటి రూపాలను ఆ చైతన్య మహాప్రభువు సనాతన గోస్వాముల వారికి వివరించారు అని చెప్తారు. ఇంకా ఈ భౌతిక ప్రపంచంలో ఆ కృష్ణ భగవానుల వారి యొక్క ఇన్కార్నేషన్స్, అంటే ఆ అవతారాల గురించి, పురుష అవతారాల గురించి, మన్వంతర అవతారాల గురించి, గుణ అవతారాల గురించి, శక్తి ఆవేశ అవతారాల వంటి వివిధ రకాలైనటువంటి ఆ భగవంతుని యొక్క అవతారాలను గురించి చెప్తూ ఉంటుంది. ఇక్కడ చెప్తున్నారు, ఇన్కార్నేషన్ సచ్ యాస్ పురుష అవతారాస్, మన్వంతర అవతారాస్, గుణ అవతారాస్, శక్తి ఆవేశ అవతారాస్. సో వీటికి ఒక్కొక్క ఉదాహరణలు మనం చూస్తూ ఉండొచ్చు. ఇక అవన్నీ పోతుంటే మనకి ఈ క్లాసులో ఎక్కువ ఇవి మిగిలిన చూడొచ్చు, వివిధ రకాలైనటువంటి ఆ అవతారాల గురించి. సో ఇంకా ఆ భగవంతుని యొక్క వివిధ యుగాలలో విభజనల గురించి, ఆ భగవంతుడి యొక్క బాల్యము, ఇక ఆయన యొక్క వివిధ రకాలైనటువంటి ఫాస్ట్ టైమ్స్ గురించి, ఆయన యొక్క లీలల గురించి, అంటే మళ్ళా మనం చూస్తాం భాగవతంలో చూసేటువంటి. సో ఈ విధంగా భగవంతుడికి సంబంధించినటువంటి అన్ని అంశాలను, ఆ భగవత్ సంబంధమైనటువంటి విషయాలన్నిటినీ కూడా చైతన్య మహాప్రభువుల వారు హీ డిస్క్రైబ్డ్, ఇక్కడ చెప్తున్నారు, ఇన్ దిస్ వే శ్రీ చైతన్య మహాప్రభు ఎక్స్‌ప్లెయిన్ అండ్ డిస్క్రైబ్డ్ ఎవ్రీథింగ్ టు సనాతన గోస్వామి. ఆ సనాతన గోస్వాముల వారికి చైతన్య మహాప్రభువు ప్రతిదీ కూడా భగవత్ సంబంధమైనటువంటి ప్రతి అంశాన్ని, అంటే ఇక్కడ చూడండి మళ్ళీ కూడా మనం శ్రీకృష్ణ భగవానుల వారు భగవద్గీతలో అర్జునుడితో చెప్తారు, ఓ అర్జున, నీవు నా పైన అసూయాపరుడవు కానందువల్ల నీకు సంపూర్ణమైనటువంటి జ్ఞానాన్ని, అంటే జ్ఞాన విజ్ఞానాలను నేను నీకు తెలియజేస్తాను. రహస్యమైన జ్ఞానం అంటూ, మరింత రహస్యమైన జ్ఞానం అంటూ, పరమ రహస్యమైనటువంటి జ్ఞానం అంటూ భగవద్గీతలో కృష్ణ భగవానుల వారు అర్జునుడికి బోధనలు బోధించారు. సో అక్కడ శిక్షా గురువులాగా గోవిందజీ. సో మరి ఈ విధంగా వీరు సనాతన గోస్వాముల వారు ఆ చైతన్య మహాప్రభుల దగ్గర నుండి అన్ని అంశాలను కూడా వారు బోధించారని చెప్తారు. తర్వాత వీరు ఇక అక్కడి నుండి ఆ వృందావనానికి రావడము. సో వృందావనం వచ్చిన తర్వాత వారు చేయవలసినటువంటి సేవలన్నీ గురించి కూడా అక్కడే ముందే మనకి ఆ 4 రకాలైనటువంటి సేవలు ఈ రూప గోస్వాముల వారు, సనాతన గోస్వామి వారికి అక్కడ ముందే చెప్పబడినటువంటి విషయం. సో ఈ మొత్తం కూడా బోధనలు, భగవత్ తత్వాన్ని మొత్తాన్ని కూడా, భగవద్గీత, భాగవతము అంశాలన్నింటినీ కూడా ఈ సనాతన గోస్వాముల వారికి వారు కృష్ణ చైతన్య మహాప్రభులు వారు బోధించి పంపించినటువంటి. అయితే ఇక వీరు మరలా సనాతన గోస్వామి విజిట్ లార్డ్ చైతన్య మహాప్రభు వారు పూరిలో ఉన్నప్పుడు మరలా అక్కడికి వెళ్ళడం జరుగుతుందని చెప్తారు. అయితే ఇక వారు ప్రయాణం చేస్తూ ఉన్నటువంటి ఆ సందర్భాలలో వారు ఉపవాసాలు ఉండడము, అలాగే ఆ ప్రయాణం చేసేటువంటి మార్గాలలో వివిధ రకాలైనటువంటి చెడు నీటి కారణంగా
బ్యాడ్ వాటర్, ఏదైతే అంటే ఆ మురికి నీళ్లు, తర్వాత వేరు వేరు నీళ్ళు పరిస్థితులకు కొన్ని అలాంటివే తీసుకోవాల్సి వచ్చినవి ఒంటికి శుభ్రం అంటే చేసుకోవడానికి వాటిని వాడడం వల్ల వారు ఇక వారికి ఆ సనాతన గోస్వామి వారికి ఒక ఈ బాడీ పైన దురదకు అనేటువంటి వ్యాధికి గురి కావడం జరిగిందని చెప్తారు. వారి వంటి మీద దురదలు రావడము అని వచ్చాయని చెప్పి వారి ఒళ్ళు అంతా కూడా కొంత రణాలతో అంటే పుండ్లతో తయారైంది అని చెప్తారు. వారు ఆ విధంగా వచ్చినటువంటి సందర్భంలో ఎప్పుడైతే పూరిలో చైతన్య మహాప్రభువుని దర్శించుకోవడానికి వచ్చారో. అలాగే ఆ సనాతన గోస్వామి వారు మనం వైష్ణవ మర్యాదలు అని అంటాం. ఆ మర్యాద ఏదైతే ఉందో అది ఒక భక్తుడికి మనకి అలంకారం లాంటిది, ఒక ఆభరణం లాంటిది, ఆర్నమెంట్ అని చెప్తారు. ఆభరణం లాంటిది అని చెప్తారు. సో ఇక్కడ కూడా ఆ సనాతన గోస్వామి వారు ఆ విధంగానే వారు వైష్ణవ మర్యాదలను పాటిస్తూ జీవించినటువంటి దానికి ఒక ఉదాహరణగా చెప్తారు. ఒకరోజు సనాతన గోస్వామిని చైతన్య మహాప్రభువు అంటే తనని కలవడానికి అక్కడికి వచ్చి పూరి వచ్చారు. వారిని కలవడానికి రమ్మని కబురు పెడితే అంటే ఇక్కడ ఆ పూరి పక్కన ఉన్నటువంటి యమేశ్వర తోత అనేటువంటి ప్రదేశం దగ్గరికి రమ్మని చెప్తారట. అయితే అది పూరి టెంపుల్ కి పక్కన ఉన్నది అని చెప్తుంటారు. సో అలా చెప్పినప్పుడు వారు ఈ ఏవి మనం మాడవీధులు అని అంటుంటారు కదా, ఆ రోడ్లలో మెయిన్ గేట్స్ దగ్గర నుంచి వస్తే చాలా దగ్గరగా ఉంటుందట. కానీ ఈ సనాతన గోస్వాముల వారు ఆ ప్రదేశం నుండి రాకుండా చాలా లాంగ్ గా ఉండేటువంటి ప్రదేశము, అలాగే ఆ బీచ్ మార్గం ఏదైతే ఉందో సముద్రం ఒడ్డు మార్గాన ఉన్నటువంటి ఆ మార్గం ద్వారా వచ్చి స్వామిని కలిశారట. చైతన్య మహాప్రభుని కలిశారట. అయితే మరి నీవు ఏ మార్గం గుండా వచ్చావు అంటే లేట్ అయింది, కలవడానికి వచ్చేటప్పటికి లేట్ అయితే ఏ మార్గంగా వచ్చినావు అంటే అప్పుడు వారు సమాధానం ఇస్తారట. అంటే మరి ఎందుకు ఈ విధమైనటువంటి మార్గంలో వచ్చినావంటే, ఓ ప్రభు, ఇక్కడ వైష్ణవులందరూ అంటే ఇక్కడ ఈ రూట్లలో అంటే టెంపుల్ గేట్ వైపు నుండి కనుక వచ్చినట్లయితే వైష్ణవులందరూ నానా రకాలైనటువంటి సేవలు ఆ జగన్నాథుడికి చేస్తూ ఉంటుంటారు. నేను చాలా అల్పుడును, మందమతిని. అటువంటి అల్పుడినైనటువంటి నేను ఆ మార్గంలో వచ్చినట్లయితే వారందరికీ కూడా నేను అపచారం చేసినటువంటి వాడునవుతాను. సో అందుకే నేను అట్లా వచ్చానని చెప్తా. అయితే పాపం వారు ఆ విధంగా బీచ్ మార్గం మిట్ట మధ్యాహ్నం వస్తారట. బీచ్ మార్గంలో ఆ ఇసుకపై నుండి నడుచుకుంటూ అట్లా తిరిగి వచ్చేటప్పటికి వారి కాళ్ళకు బొబ్బలెక్కినటువంటి విషయాలు కూడా వారు గమనించలేకపోయారు అని చెప్తుంటారు. అది అయితే ఆ జగన్నాథుని ఆలయం పట్ల అంటే ఇక్కడ మనం ముఖ్యంగా గమనించాల్సినటువంటి ఆ భగవంతుని పట్ల, ఆ భగవంతుని యొక్క సేవకులు భక్తుల పట్ల సనాతన గోస్వామి వారికి ఉన్నటువంటి గొప్ప గౌరవాన్ని సూచిస్తుంది ఇక్కడ. వైష్ణవ ఎటిక్వేట్స్ ఇక్కడ మనం చూడాల్సినటువంటి అంశాన్ని ఇక్కడ. సో అలాగే మరలా సనాతన గోస్వాములు వారు మరలా పూరిలో అతన్ని మరొకసారి కలిసినటువంటి సందర్భంలో వారికి ఇంతకుముందే చెప్పాము, ఆ శరీరం పైన కొంత ఎలర్జీ లాగా రావడము, తద్వారా దురద వచ్చేసి అది తర్వాత అది ఇంకా పెద్ద పుండ్లుగా తయారైనవి అని చెప్తారు. తద్వారా వారు చాలా దూరంగా ఉండేవారట చైతన్య మహాప్రభువులకి వారికి. అయితే వారు చైతన్య మహాప్రభువులు వారి దగ్గరికి ఎప్పుడైతే సనాతన గోస్వామి వారు వచ్చారో వారు ఆ సనాతన గోస్వామిని చైతన్య మహాప్రభువు ఆలింగనం చేసుకునేవారట. అయితే అప్పుడు ప్రభువుని ఆలింగనం చేసుకుంటే చాలా దూరంగా వెళ్తూ ఉండేవారట. కానీ ప్రభు వదలకుండా వారిని ఆ విధంగానే ఆలింగనం చేసుకోవడము. అలాగే తర్వాత ఇక రథయాత్ర సందర్భంలో ఇక్కడ ఉంటే ప్రభుకి నేను అపచారం చేసిన వాడిని అవుతాను, ఇక్కడ నుంచి వెళ్ళిపోతాను అనేటువంటి అన్ని ఆయనకి అయితే ఉన్నటువంటి ఆ సందర్భంలో అక్కడి నుంచి వెళ్ళిపోతానంటే చైతన్య మహాప్రభువులు వారు కోప్పడము, అక్కడే ఉండవని చెప్తారట. తర్వాత మరొకసారి చైతన్య మహాప్రభువుల వారు ఆ సనాతన గోస్వామి వారిని మరొకసారి ఆలింగనం చేసుకున్నప్పుడు తన శరీరం పై ఉన్నటువంటి
ఆ పుండ్లు అన్నీ కూడా శుద్ధి అయినవి అని చెప్తారు. అంటే అవన్నీ కూడా తొలగిపోయినాయి అని చెప్తారు. అయితే అప్పుడు అంతకుముందు సందర్భంలో జగదానంద స్వాముల వారు అక్కడి నుంచి వారు బృందావనానికి వెళ్తామంటే వెళ్ళమన్నారట. స్వామి వారిని ఇట్లా ఉండదు. దాన్ని జగదానంద స్వామి వారిని కోప్పడి, జగదానంద పండితుడిని కోప్పడి అక్కడే ఉంచడము. మళ్ళీ రథయాత్ర వచ్చేంత వరకు అక్కడ ఉండి ఆ తర్వాత బృందావనం వెళ్ళారు అని చెప్తారు. సో ఇక ఆ బృందావనంలో వారు జరిపినటువంటి ఇక కొన్ని లీలల గురించి చూస్తే, ఒక సందర్భంలో ఆయన ఇక అక్కడ పోయినాక అక్కడ ఉన్నటువంటి దేవతామూర్తులను ప్రతిష్ఠించడము, వారికి నిత్యం సేవలు చేస్తూ ఆ పూజా విధానాలన్నీ కూడా చేస్తూ ఉంటే, ఒకసారి చపాతీల్లో ఉప్పు తక్కువైందట. తక్కువై ఆ మదన గోపాలుడు వారు తినడానికి నిరాకరిస్తే, అప్పుడు వారు చెప్తారట. డైరెక్ట్‌గా మాట్లాడేవారన్నట్టు ఇక్కడ మనం చూస్తే. ఇవాళ సనాతనుడు ఆ విధంగా అంటారట మదన గోపాల్‌తో. సో ఇవాళ ఉప్పు తక్కువైంది అని అనుకుంటున్నారు. రేపు నెయ్యి తక్కువ కావచ్చు, ఇంకా ఇంకా తక్కువైపోయి ఉండొచ్చు. ఎందుకంటే నేను ఈ విలువైనటువంటి వస్తువులను తీసుకురావడానికి సంపన్నులైనటువంటి వారి వెంట పడేటువంటి వెళ్ళి తీసుకొచ్చేటువంటి కోరిక నాకు తీరిక లేదు. నేను నిరంతరము ఆ విధంగా వారు చెప్పేవారట. అలాగే ఇంకా ఒకసారి వారు చూస్తే, ఒకసారి ఒక సంపన్నమైనటువంటి వ్యాపారి మధుర నుంచి వస్తారట ఇక్కడికి. బిజినెస్ పరంగా వచ్చినప్పుడు అక్కడ పడవ ఇసుకలోనే చిక్కుకొని పోయి అక్కడే ఉండిపోతుందట. ఉండిపోయినప్పుడు ఇక దాన్ని వ్యాపారి అక్కడే వదిలేసి సనాతన గోస్వామి వారికి ఇచ్చేసిపోతే, అక్కడ సనాతన గోస్వామి వారి యొక్క కర్ణ ద్వారా అక్కడ ఉండేటువంటి మదనమోహన్ అక్కడ వర్షం అంతా కురిపించేసి అవన్నీ పోతే అవన్నీ వస్తువులన్నీ కూడా వాటిని సేల్ చేసేసి ఆ టెంపుల్ కన్‌స్ట్రక్షన్‌కి వాటిని ఉపయోగించారని చెప్తారు. సో ఆ విధంగా వారి యొక్క ఇంకా శ్రీల రూప గోస్వామి వారు శ్రీమతి రాధారాణిని కీర్తిస్తూ, ఆ రాధారాణి యొక్క జడను ఒక నాగుపాము యొక్క పడగతో పోలుస్తారు. అంత ఇదిగా ఉన్నటువంటి దానిలాగా పోలుస్తూ ఉంటారని చెప్తారు. ఆ విధంగా వారు పోల్చి కవితలు చెప్తూ ఉన్నటువంటి సందర్భంలో ఒకసారి వారు ఒక రకమైనటువంటి దృశ్యాన్ని చూస్తారట. ఆ బృందావనంలో ఒక పెద్ద చెట్టు కింద, ఆ చెట్టు నీడలో గోపికలు వాళ్ళంతా కూడా ఆడుకుంటూ ఉంటున్నటువంటి సందర్భంలో ఆ చెట్టు కొమ్మ నుండి ఒక నల్లని తాసుపాము అంటే పాము వేలాడుతూ వాళ్ళు మెడకు చుట్టుకుపోయేటువంటి విధానాన్ని వారు గమనించడము, అంటే వారు ఆ విధమైనటువంటి దృశ్యాన్ని చూడడము, వారిని రక్షించాలి అనేటువంటి ఉద్దేశంతో వారు అక్కడికి వెళ్ళడము, వెళ్ళి వారిని కొంత ప్రమాదాలలాగా పసిగట్టి రాబోయేటువంటి ప్రమాదం నుండి వారిని రక్షించాలని వెంటనే అక్కడికి పరిగెడతారట. అది చూసి ఆ రాధారాణి, ఇక్కడ ఉన్నటువంటి వారు ఎవరంటే రాధారాణి వారి యొక్క గోపికలు వారందరూ కూడా అక్కడి నుంచి నవ్వడం ప్రారంభించి ఆ తర్వాత వారు అదృశ్యమైపోతారట. సో ఆ విధంగా వారు కీర్తించినటువంటి ఆ కీర్తనలను వారికి ఆ రాధారాణి వారు అంటే అంత గొప్ప వైష్ణవుడిగా మనము సనాతన గోస్వామి వారిని చూడొచ్చు. అంటే వారి యొక్క కీర్తనలకు వీటికి ఆ దేవతలు వచ్చి ఆనందించేవారు. అంతకుముందు ఆ మదనమోహనుడు, తర్వాత రాధారాణి వీళ్ళంతా వచ్చేసి ఉన్నట్టు. అలాగే వారి యొక్క బుక్స్ గురించి చూసినట్లయితే భక్తి రత్నాకర అనేటువంటిది శ్రీల సనాతన గోస్వామి వారి యొక్క పుస్తకాలలో దాంట్లో ముఖ్యంగా బృహద్ భాగవతం అమృతము అనేటువంటిది. సో అందులో ముఖ్యంగా భక్తుడు ఎవరు, భక్తి సేవ యొక్క ప్రక్రియ ఏమిటి, మరియు సంపూర్ణ సత్యమైనటువంటి కృష్ణుడు ఎవరు అని అర్థం చేసుకునేటువంటి వివిధ అంశాలను అందులో ఉన్నాయని చెప్తారు. అలాగే హరిభక్తి విలాస్ అనేటువంటి మరొక గ్రంథము. సో దీని గురించి భక్తి రసామృతము చదివిన వాళ్ళు చెప్తుంటారు. సో ఈ హరిభక్తి విలాసము అనేటువంటిది ప్రతి వైష్ణవుడి దగ్గర ఉండవలసినటువంటి ఒక కరపత్రం లాంటిది అని చెప్తారు. అందులో వైష్ణవ ధర్మాలు, వైష్ణవ విధానాలు ఏ విధంగా ఉండాలి అనేటువంటి అంశాలను అందులో క్రోడీకరించడం అండి. అలాగే
లీలాస్తవ అనేటువంటిది, అలాగే వైష్ణవ తోషాని అనేటువంటి శ్రీమద్ భాగవతంలోని 10వ స్కందాని పైన వ్యాఖ్యానం వారు దాంట్లో చేశారని చెప్తారు. అలాగే ఇంకా ఆ సనాతన గోస్వామి వృందావనలో ప్రధాన దేవతలైనటువంటి గోవింద, మదన గోపాలను ఎలా సేవించాలో వివరించేటువంటి లక్ష్యంతో అనేకమైనటువంటి పుస్తకాలని వారు రచించారు అని చెప్తారు. సో ఇంకా వారు సనాతన గోస్వామి కంపైల్డ్ మెనీ బుక్స్ ఆల్ విత్ ద ఎయిమ్ టు డిస్క్రైబ్ హౌ సర్వ్ ది ప్రిన్సిపల్ డైటీస్ ఆఫ్ వృందావన. ఆ గోవిందుడు, మదనమోహన్లను ఏ విధంగా మనము పూజించాలి అనేటువంటి అంశాలను అందులో వారు తెలియచేశారని చెప్తారు. అలాగే ఇంకా ఆ భగవంతుని యొక్క సేవకు సంబంధించినటువంటి వారు చేసినటువంటి ఆ సేవల గురించి చూసినట్లయితే, ఆ సనాతన గోస్వామి వారు అంటే ఈ దేహాన్ని పొందినటువంటి ఈ దేహం ద్వారా, ఎందుకంటే ఆ సనాతన గోస్వామి వారి యొక్క దేహాన్ని శుద్ధి చేసినటువంటి వారు చైతన్య మహాప్రభువుల వారు ఈ సనాతన గోస్వాముల వారిని ఏ విధంగా ఉపయోగించుకున్నారు అంటే ఇక్కడ చెప్తారు. మనకి ముఖ్యంగా ఎస్టాబ్లిషింగ్ వాట్ సంబంధ, అవిధేయ అండ్ ప్రయోజనం, ఇంతకుముందు చెప్పుకున్నట్లుగా ఆ సంబంధ, అవిధేయము మరియు ప్రయోజనము ఏమిటో స్థాపించడానికే వీరిని ఆ సనాతన గోస్వామి వారిని, రూప గోస్వామి వారిని, రఘునాథదాస గోస్వాముల వారిని ఉపయోగించుకున్నారని చెప్తారు. అలాగే ఎక్స్ప్లెయినింగ్ వాట్ వైష్ణవ ఆచార్యస్, వైష్ణవ ఆచార్యాలు అంటే ఏమిటి అనేటువంటి విషయాలను మనం తెలుసుకోవడానికి, అలాగే ఇంకా వివిధ రకాలైనటువంటి మఠాల్లోనూ వివిధ రకాలైనటువంటి మందిరాలలోనూ ఆ దేవతలను ఆరాధించడానికి విధి మార్గాలను, రాగ మార్గాలను, ప్రేమ సేవ మార్గాలను వీరు వివరించారు అని చెప్తారు. అలాగే ఇంకా వీరి ద్వారా చైతన్య మహాప్రభువుల వారు కొన్ని హిడెన్ తీర్థాలు ఏదైతే ఉన్నాయో, అంటే అప్పటి వరకు ఇంకా కనుగొనబడకుండా ఉన్నటువంటి ఆ తీర్థ ప్రదేశాలు ఏవైతే ఉన్నాయో, సో రాధాకుండ, సూర్యకుండ వంటి ఆ ప్రదేశాలన్నింటినీ కూడా వీరు అలా చేసే విధంగా, అంటే అక్కడ ఉండేటువంటి ఆ బృందావనంలో ఇంకా తీర్థ ప్రదేశాలు ఏవైతే భగవంతుడికి సంబంధించినటువంటి తీర్థ ప్రదేశాలు ఏవైతే ఉన్నాయో వాటన్నిటిని కూడా వెలుగులోకి తీసుకొచ్చే విధంగా, అలాగే ఇంకా వారు యుక్త వైరాగ్య అనేటువంటి ప్రక్రియలను విస్తరించడానికి, అలాగే స్వచ్ఛమైనటువంటి వైష్ణవ కార్యక్రమాలని బోధించడానికి, అలాగే వీరు మొదటిసారిగా ఆ మదనమోహన విగ్రహాలను ఆ బృందావనం ప్రాంతంలో ప్రతిష్ఠించడము, వాటికి పూజలు చేసేటువంటి విధానాలు. సో ఈ విధంగా వారు వ్యక్తిగత ప్రవర్తన ద్వారా భగవత్ యొక్క సేవలో ఏ విధంగా నిమగ్నం అవ్వచ్చు, ఏ విధంగా ఈ ఇంద్రియాలన్నింటినీ త్యజించి ఆ భగవత్ సేవలో ఏ విధంగా నిమగ్నమై ఉండవచ్చు అనేటువంటి అంశాలన్నింటినీ కూడా బోధించారు అని చెప్తారు. అలాగే ఇంకా వారు ఒక జీవుడు ఆ బృందావనంలో ఏ విధంగా ఉండాలి అనేటువంటి అంశాలను ఆధ్యాత్మికంగా మనము వృద్ధి చెందడానికి ఏ విధంగా ఆ బృందావనంలో ఉండాలి ఆ ప్రజలకు వారు నేర్పించారు అని చెప్తారు. దీనిని ముఖ్యంగా చైతన్య చరితామృతము అంత్యలీల 4వ అధ్యాయము 81వ శ్లోకంలోను, అలాగే ఇంకా మనము అత్యంత గౌరవనీయమైనటువంటి ఒక సాంప్రదాయమైనటువంటి బ్రాహ్మణ కుటుంబంలో జన్మించినప్పటికీ కూడా ఎలాంటి మానవతావాదంతో ఉండాలి, ఏ విధంగా భగవత్ సేవ ఎంత సౌమ్యంగా ఉండాలి. ఇంతకుముందే చూసాం వైష్ణవ ఎటిక్ వీల్ ఆలయంలో మార్గం ద్వారా వచ్చినప్పుడు అక్కడ ఉన్నటువంటి వారికి అపచారం జరుగుతుందని ఏ విధంగా వారు భావించారు. వాస్తవానికి వారు ఒక సాంప్రదాయమైనటువంటి బ్రాహ్మణ కుటుంబంలో అయినా కానీ తనను నీచల కంటే హీనమైనటువంటి వాడిగా భావించి వారు తనను తాను చాలా హీనుడుగా భావించి ఉన్నటువంటి వారు. సో ఆ విధంగా సనాతన గోస్వాముల వారు గౌర గుణోద్దేశ దీపిక అనేటువంటి దాంట్లో కూడా ఈ మనము అనేకమైనటువంటి విషయాలను వారు వివరించారని చెప్తారు. దారిలో వారి యొక్క విషయాన్ని గురించి చూస్తే వారు గతంలో రతిమంజరి లేదా లవంగ మంజరి అనేటువంటి వారుగా ఈ సనాతన గోస్వాముల వారు ఉన్నారు అని చెప్తారు. శ్రీల సనాతన గోస్వాముల వారికి జై, శ్రీల ప్రభుపాదుకి జై, అనంతకోటి వైష్ణవాస్కి జై. హరే కృష్ణ. సో ఈ విధంగా సనాతన గోస్వామి వారికి సంబంధించినటువంటి కొన్ని అంశాలను ఈరోజు మనము
తెలుసుకోవడానికి ప్రయత్నం చేశాము. హరే కృష్ణ.